ทักทายสบายดีเอฟซีทุกคนเนาะ บ่ว่าสิอยู่ภายในและต่างประเทศ มื้อนี้ก็ยังบ่ทันได้ไปป่าทุกคนเอ้ย อยู่ไฮ่อยู่นาคือเก่ามื้อนี้ เพราะว่าคืนนี้ก็ฝนตกเด้ ฝนตกเบิดคืนสอดแจ้งนะ แต่ว่าในนาในพานนี่ก็ยังบ่ทันได้มีน้ำเนาะ เช้ามื้อนี้ก็ฝนตกปล่อยๆ เนาะ รินมาจากคืนนี้หั่นแหละ ตกก็บ่แฮง น้ำไฮ่น้ำนาก็บ่ทันได้มีทุกคน แต่ว่าอันนายพรานก็หยุดการไปป่าไว้ก่อนนะ เพราะว่าเฮาสิเริ่มอันปักดำนาเนาะ ปักดำนาปี ให้แม่น้องมิวหลกกล้าไว้ถ่านะ ส่วนนายพรานเองนี่ก็สิไปหาไถนา เพราะว่านาฮูดนี่ก็ยังไถบ่ทันแล้วทุกคนเอ้ย คือว่าอันนายพรานหั่นหยอดเอาเคิ่งหนึ่งเนาะ นาปีนี้ คิดว่าสิบ่ได้ดำทุกคนเนาะ เพราะว่าอันนายพรานเฮ็ดนาสองคนกับเมียนะ มันบ่ไหว นาก็หลายแน่เนาะ นี่ก็คือข้าวนาหว่าน กะหว่านได้หลายพอสมควรทุกคน นี่ สีเขียวๆ นี่ แม่นเบิดที่นาของนายพรานนะ นายพรานกะหว่านปุ๋ยเบิดแล้วแหละเนาะ นี่ หว่านมื้อวานนี่ พอดีฝนตกใส่ พอดีเฮ็ดให้อันปุ๋ยละลายดีทุกคน นี่เด้ กำลังขึ้นได้ นายพรานก็บ่เคยเฮ็ดนาหว่านจักเทื่อเลยเนาะ พวมลองเบิ่งปีนี้นะ กะผลออกมาก็ดีพอสมควรทุกคนเอ้ย เฮ็ดลองผิดลองถูกไปหั่นแหละ แนวคนบ่เคยเนาะ บัดพอหว่านแล้วก็งามพอเบิ่งอยู่ทุกคนเอ้ย ก็ยังเคิ่งหนึ่งที่ว่านายพรานบ่ได้หว่านเนาะ ก็ยังบ่หลายดอก ทีแรกคิดว่าสิดำเอาหน่อยหนึ่ง ไปๆ มาๆ แล้ว แล้วก็คิดเสียดายทุกคนเอ้ย สิได้ดำเอาเบิดบาดนี้ จั่งว่าเฮาสิเริ่มดำในมื้อนี้นะ ให้แม่น้องมิวหลกกล้ามื้อนี้ ส่วนว่าทีมงานเฮานี่ พรานมองนี่ก็คือสิแล้วแหละ ดำนาก็ได้ เพิ่นไปป่าเลยเด้มื้อวานนี่ ไปกับพรานทองเนาะ นายพรานเองก็พุ้นแหละ แล้วเวียกแล้วงานพุ้นแหละ จั่งสิได้ไปนำทีมงานนะ ก็ถือว่างามอยู่เนาะ มีบ่อนห่างบ่อนถี่ สมกับคนบ่เคยเฮ็ดหั่นแหละทุกคน นี่ โอ้ ก็อยู่ในราวๆ อัน 3 เฮกตาร์ทุกคน พื้นที่ที่ว่านายพรานเฮ็ดนาหว่านเนาะ ภาคส่วนที่เฮาสิปักดำบาดนี้ กะยังบ่หลาย ตัวเฮาสิปักดำนะ ประมาณเฮกตาร์กว่าๆ เนาะ เฮกตาร์ปลาย ส่วนหนึ่งกะนายพรานกะไถฮุดแล้วแหละเนาะ แต่ว่าส่วนหนึ่งนี่กะยังบ่ทันได้ไถฮุดทุกคน เพราะว่าฝนก็บ่ตกแน่ แล้วก็คิดว่าสิบ่ดำเอาเนาะ เฮากะเฮ็ดนาสองคนกับเมีย ย้านบ่ไหวนะ พุ้น ทั้งควายพุ้นเนาะ คิดว่าสิจ่งให้ควายกินหญ้า ให้มีบ่อนเลี้ยงควายนะ มาคิดไปแล้วกะคิดเสียดายเนาะ ปีนี้กะคาดว่าสิดำเอาเบิดหั่นแหละ เลี้ยงควายเลี้ยงงัวนี่ก็ลำบากทุกคนเอ้ย เพราะว่าหญ้ายูงเฮานี่แหละ ปีนี้มันก็บ่ค่อยเกิดปานใดเนาะ เนื่องจากว่ามันแดดหั่นแหละเนาะ ปีนี้ แดดคักแดดแน่อีหลี เพิ่งเห็นหน้าฝนเนาะ ที่อื่นหั่นตกเบิดใด แต่ว่าบ้านนายพรานนี่เพิ่งตกคืนนี้เนาะ ตกก็บ่แฮงแหละ แต่ว่ามันตกเฮิงแน่คืนนี้ พอได้เห็นดินซุ่มๆ มา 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 บัดนี้สำหรับไถนาฮุดเนาะ ไถแล้วสำเร็จ 100 เปอร์เซ็นต์แล้วเนาะ ยังเหลือแต่ไถนาดำบาดนี้ เพื่อแล้วก็จนค่ำนะทุกคนเอ้ย ตะเว็นจนค่อยเนาะ เขี่ยวไถมื้อนี้ โอ้ แล้วเบิดเลย เขี่ยวนำฟ้านำฝนนี่แหละ เฮาคิดว่าฝนสิตกได้มื้อนี้ ว่าสิให้แม่น้องมิวหลกกล้าถ่าฝน ฟังไปฟังมาแล้วจ่อยทุกคนเอ้ย ฝนก็บ่ตกลงมาซ้ำเนาะ ซาเฮาฟังข่าวก็ว่าฝนสิตกหนักเด้ แต่ก็ยังบ่ตกเนาะ ก็เลยเบรกไว้ก่อน บ่ฟ้าวหลกเนาะ ฟังเบิ่งฟ้าเบิ่งฝนอีกเนาะ เพราะว่าถ้าหลกมานี่ก็บ่มีหม่องสิดำ ถ้าเฮาสิดำพงนี่ก็ โอ้ย ย่านข้าวมันตายนะ อีกอันหนึ่งก็กล้ามันก็ยังอ่อนทุกคน นี่ภาคส่วนกล้าเฮาเนาะ ที่ว่านายพรานเกียมสิดำเนาะ มีสองตาเท่านี้แหละเนาะ ปกติแล้วกะนายพรานตกนี่ 10 ปลายกว่าตาเนาะ 14 15 ตาแต่ละปี ปีนี้ตกแค่สองตาเท่านั้นเนาะ เพราะว่าส่วนใหญ่แล้วนายพรานสิเฮ็ดนาหว่านเด้ ยังเหลือบ่หลาย อันที่แนมเห็นอันกุตูเติดอยู่นี่กะ ก็คือนาที่ว่านายพรานหว่านรอบสองเนาะ มันออกบ่ค่อยดีทุกคน เพราะว่าเฮาหว่านตอนแดดเนาะ แดดมันเผาเฮ็ดให้ข้าวมันบ่ออก นายพรานกะแช่ข้าวไว้ นี่แหละสิมาหว่านรอบสองอีกเนาะ เสริมนะ เพราะว่าข้าวมันบ่ออกหลาย คันเป็นแนวนี้ โอ้ย บ่รอดดอกทุกคนเอ้ย จะได้หิวข้าว มันบ่ออกเด้ สิเสียไฮ่เสียนาซื่อๆ ตัวนี้ หว่านรอบหลังแล้วมันแดด โอ้ย แดดคักแดดแน่ หว่างอาทิตย์ก่อนๆ นะ เฮ็ดให้ข้าวเฮาบ่ออกเนาะ เดี๋ยวจักหน่อยนายพรานสิไปเอาข้าวมาหว่านเสริมเนาะ เกลือแล้วบ่เป็ดไก่ฮะ ให้ลูกสาวหิ้วลงไปซอย มันเหลือถัง นี่ สักกะเติดเลย บ่เกิดเนาะ หญ้าก็ขึ้นเบิดแล้วแหละ ซุมเกิดก็เกิด นี่ก็ใหญ่แน่เลย นายพรานหว่านนี่ก็จักสิขึ้นทันกันหรือบ่แหละเนาะ หว่านแล้วก็ไก่เป็ดลงมากินเนาะ นี่เป็นเดิ่นเป็นเดิ่นอยู่ แถมกับมันบ่ออกอีก อ่ะ ถือว่าสำเร็จเสร็จสิ้นเนาะ แนวพันธุ์ข้าวที่นายพรานหว่านนี่ก็เป็นพันธุ์ข้าวอีเตี้ยทุกคน อีเตี้ยขาวหอมเนาะ ถ้าว่าเฮาใส่ข้าวสูงนี่ก็แถวหน้าทางนี่มันก็สิงามแน่นะ มันสิล่ม แต่ละปีนี่ถ้าเฮาใส่ข้าวสูงนี่ ข้าวล่มเบิดแถวนี่ ปูสาดเนาะ เอาบ่เป็น เอา เดินทางมาฮอดนี่ก็นายพรานก็สิปิดคลิปไว้เพียงเท่านี้แหละเนาะ เนื่องจากว่าเมื่อยแน่ เพราะว่าเฮาลุยมานี่ก็แต่เช้าจนค่ำได้ทุกคนเอ้ย ไว้พ้อกันใหม่ในคลิปหน้านะ ก็คือบางทีก็ถ้าว่าบ่ได้ดำนา ฝนบ่ตกก็บางทีเฮาสิไปป่านะ พ้อกันคลิปหน้าทุกคน สบายดี